불빛이 켰는데 왜 이렇게 더운 거야? 한전도 숨기고 싶은 꿀팁 2탄. 에어컨 근처 창문을 살펴보자. 창문을 통해 들어오는 열과 자외선은 실내 온도를 높이는 주범이야. 특히 2시부터 5시. 햇빛이 집안에 열기를 가득 채워서 오븐이 따로 필요 없다는 사실. 이 시간에는 꼭 열기를 막아야겠지. 열 차단 필름, 암막 커튼, 암막 블라인드, 겨울용 에어캡도 도움돼. 창 하나 막았을 뿐인데 더 시원해지고 전기요금은 덜 나온다. 이게 진짜 꿀팁이지. 다음 꿀팁도 알고 싶지? 한국에너지정보문화재단 팔로우해야겠지.